ఈరోజు ఆదివాసీ మహిళలంతా కూడా కదిలి ఊట్నూరుకు రావడం జరిగింది. మేము మా యొక్క ఆదివాసుల డిమాండ్స్, ఆదివాసులు మేము ఒక్కరోజు కూడా ఊట్నూరులో ఎన్నో సమస్యలు ఉన్నప్పటికీ మా సమస్యలు మేము విన్నవిస్తూనే ఉన్నాము. ఒక్క సమస్య కూడా నెరవేర్చలేదు. మా డిమాండ్ 2 సంవత్సరాల నుంచి మేము కొట్లాడుతున్నాం. అయ్యా, మాకు 1950లో మమ్మల్ని 9 తెగలను గుర్తించారు. దాని తర్వాత 1976లో గుర్తించారు. మరి తెగను ఎట్లయితే మరి 1950 నుంచి ఎందుకు సర్టిఫికెట్ ఇస్తున్నావు? మేము అసలు ఊరుకునేదే లేదు. అందుకని మరి ఇన్నిసార్లు మేము 2 సంవత్సరాల నుంచి పోరాటం చేస్తున్నప్పటికీ ఇప్పుడు టీఆర్టీలో మొత్తం సగం మొత్తము మరి వాళ్ళకే పోతున్నాయి. మేము 70 మందికి ఇది బోగస్ ఉన్నాయనేసి మేము అక్కడ చెప్పడం జరిగింది. ఈ బోగస్ ఉన్నాయ్యా, మరి దీన్ని పర్యవేక్షణ చేయండి దీన్ని అనేసి మేము చెప్తే అసలు దాని మీద ఏమీ లేకుండా ఈరోజు 3 రోజుల నుంచి అక్కడ వెరిఫికేషన్ జరుగుతుంది. అయితే మరి ఒక్కరిని ఎంతమందిని తీశారు అది మాకు ఇవ్వాలనే చెప్పవలసిన అవసరం ఉంది. అదే విధంగా చూసుకున్నట్టయితే ఆశ్రమ బాలికల పాఠశాలల్లో మహిళా ఉపాధ్యాయులను నియమించాలి. ఎందుకంటే మా అమ్మాయిలు వాళ్ళకి అత్యాచారాలకు గురవుతున్నారు. కానీ అవమానానికి చెప్పుకోలేక ఆత్మహత్యలు చేసుకున్నటువంటి పరిస్థితులు ఉన్నాయి. అక్కడ మన నార్మల్ లో చూసుకున్నట్టయితే మొన్న ఆ విజయ్ అనేటువంటి ఒక టీచర్ అత్యాచారం చేస్తే పెద్ద గందరగోళం జరిగినటువంటి విషయము మీడియా మిత్రులకు కూడా తెలిసినటువంటి విషయమే. అలాంటి ఎన్నో సంఘటనలు జరిగినా గానీ ఈ రోజు ప్రభుత్వం నిమ్మకు నీరెత్తినట్టుగా ఉంది. మాకు మా తలకాయ లాంటిది ఐటీడీఏ కాబట్టి మాకు విద్య, వైద్యము, వ్యవసాయము, పోడు భూములకు పట్టాలు ఇవ్వాలి. టీఆర్టీలో పూర్తి స్థాయిలో మా ఆదివాసులను నియమించాలి. ఎస్టీ మన ఏజెన్సీలో లంబాడాలకు అస్సలు ఒక్కరికి కూడా ఏజెన్సీ సర్టిఫికేట్ ఇవ్వకూడదు. ఈ రోజు ఏజెన్సీ మన ఎస్టీ నుంచి లంబాడాన్ని తొలగించాలి. అక్రమంగా వచ్చినటువంటి వాళ్ళు కాబట్టి వెంటనే తొలగించాలి వాళ్ళని అనేసి ఈ రోజు మేము డిమాండ్ చేస్తున్నాం. ఆదివాసీ మహిళలు యావత్తు ఉమ్మడి జిల్లా మొత్తం కూడా తరలి వచ్చింది. ఈ రోజు మేము పిలుపునివ్వకున్నా గానీ మాలో ఒక బాధ, మాలో ఒక ఆవేదన ఉంది కాబట్టి ఆ ఆవేదన ప్రకారం ఈ రోజు వాళ్ళు తరలి రావడం జరిగింది. అది విషయం ఎలా బయటకు వచ్చిందో కూడా మాకు తెలియదు. కానీ ఇక్కడ చిన్న సమావేశం పెట్టుకుంటే ఒక్కరోజు 20 మంది కలిసి మేము సమావేశం పెట్టుకుంటే ఈ రోజు ఇంతమంది జనాలు వచ్చిందంటే ఒక్కసారి మీడియా మిత్రులు కూడా ఆలోచించవలసిన అవసరం ఉంది. ఎందుకంటే ఈ జనాలు ఎందుకు ఇంత కదిలి వచ్చారు, ఎంత బాధ ఉంటే కదిలి వచ్చారనేటువంటి విషయాన్ని కూడా తెలుసుకోని అవసరం ఉంది. ఎందుకంటే మేము అసలు ఎలాంటి పిలుపునివ్వకనే ఇంత జనాలు తరలి వచ్చిందంటే మాకు ఎంత బాధ ఉంది. మా రిజర్వేషన్ ఎటుపోతుంది, మా హక్కులు ఎటుపోతున్నాయి. ఈ రోజు పేసా చట్టం ఏమైపోతుంది, మద్యం విపరీతమైనటువంటి మద్యం తాగి మా అన్నలు రోజుకొకరు యాక్సిడెంట్ అయి చనిపోతున్నారు. హాస్పిటల్స్ లో బ్లడ్ బ్యాంక్ లేక ఇక్కడ నుంచి ఆదిలాబాద్ కు తరలించే లోపు మార్గ మధ్యలో చనిపోయేటువంటి పరిస్థితి. ఇంత దారుణమైనటువంటి పరిస్థితి ఎందుకు ఏర్పడుతుంది? ఎందుకు డాక్టర్లను నియమించట్లేదు? ప్రతి ఒక్క సమస్య ఈ సమస్య ఉంది, ఈ సమస్య లేదు అనేది కాదు. ఆదివాసులకు చాలా రకాలైనటువంటి సమస్యలు, ఆ సమస్యల పైన ఈ రోజు ఐటీడీఏ మేము ఇక్కడ నుంచి ర్యాలీగా వెళ్లి ఐటీడీఏలో కూర్చొని ధర్నా చేస్తామనేటువంటి విషయాన్ని కూడా మేము ఎలా ఉందో చూసిపోతాం ఒకసారి. కానీ దయచేసి మమ్మల్ని లోనికి రానివ్వండి. లోనికి వచ్చేసిన తర్వాత లోన్ లో ఉన్నటువంటి ఒక పీఓ మా తండ్రి లాంటి వాడు, అతనికి మేము లోపలనే మా వినతి పత్రం ఇస్తే మాకు చాలా సంతోషం ఉంటుంది. మమ్మల్ని మా తల్లి దగ్గరికి పోనీయకుండా రోడ్డు మీదకి వచ్చేసి తీసుకుంటే మేము రోడ్డు బిడ్డలమా? ఈ రోజు మా ఐటీడీఏ దగ్గరికి పోయి మేము మా తల్లి దగ్గర అక్కడ మేము విన్నవించుకుంటాము. మా తండ్రి లాంటి పివో దగ్గర మేము విన్నవించుకొని మేము పోతాము. మేము అల్లర చేయము, మేమేం చేయము. కానీ మమ్మల్ని లోపలికి రానియండి దయచేసి. లోపల ఇచ్చి మేము వెళ్ళిపోతామనేటువంటి ఒక మాట మాత్రమే గాని ధ్వంసం చేయడానికో లేకపోతే దేనికో గాని అలా చేయలేదు. దయచేసి మా ఆదివాసులు అలా చేయరు. ఎందుకంటే ఐటీడీఏ ఏర్పడింది ఆదివాసుల కొరకు కాబట్టి మా తల్లి కడుపులో మా ఇంట్లో ఒక్క అడుగు పెడతాం. లేకపోతే ఈ రోజు ఏమనుకుంటారంటే జనము, ఈ రోజు వాళ్ళ తల్లి వాళ్ళ ఇంట్లోనే అడుగు పెట్టనివ్వలేదు, మేము రోడ్ మీద నుంచి పంపించినాం అని అంటారేమో అనేటువంటి ఒక బాధ, ఒక ఆవేదన. కాబట్టి అందుకే నా అక్కలందరూ వచ్చి ఇక్కడ అందరు కూర్చొని తనివి తీరా మా ఇంట్లో మేము కూర్చొని పోతున్నాం అనేసి ఇప్పుడు చెప్తుంటే నాకు ఎంత ఆనందం. అందుకే దయచేసి మా ఆదివాసీ బిడ్డలను, మా ఆదివాసీ అక్కలను అర్థం చేసుకుంటారనేసి మేము చేతులెత్తి నమస్కరిస్తున్నాం.